되게 부담스러워. 부담스럽다고? 입술까지 다 붙이는구나. 이건 어디서 이 방법을 아는 거야? 인터넷에서? 응. 입술까지 그렇게 붙이래? 이렇게 붙으라고 돼 있는데 최대한 이걸 안 벌리는 게 중요하니까. 뭐 코골이프 여러 개 있는데 스노랩이라고 있고 실행시키면 되고, 이거는 유료 버전 있고 무료 버전 있는데, 무료 버전을 하려면은 계속 광고를 보고 시작해야 되고 이틀에 한 번꼴로만 쓸 수 있는 그런 앱이고, 뭐 일단 시작하려면 이렇게 뭐 또 광고를 봐야지만 할 수 있는 거고, 광고를 안 보고 그냥 길어 넘어가면 바로 시작할 수 있는 건데. 아, 방금 그게 광고야? 어, 아, 그게 끝이야? 어. 그리고 이제 뭐 설정은 저희가 잠들 때까지 보통 얼마나 걸리는지, 예를 들면 20분을 해놨으면 20분 뒤부터 이제 코골이 감지가 시작되는 거고, 뭐 이거는 이만큼 조절이 가능한 거고, 그 다음에 사운드스케이프는 이제 잘 때 20분 동안 계속 틀어주는 소리들, 뭐 잠잘 때 잠이 빨리 오는 소리들, 백색 소음 같은 거? 그런 거고, 요인, 내가 예를 들면 이제 뭐 잘 때 뭐 이제 어떤 요인들이 있어. 이제 예를 들면 자기 전에 코가 막힌 상태에서 잔다든지, 뭐 여러 가지 상황들을 설정해서 뭐 하면 되고, 그러고 나서 이제 시작을 눌러서 이제 보면 기기를 침대 옆에 놓고 충전을 계속 연결해 놓고, 왜냐면 계속 녹음되는 거라서 배터리가 달 수 있으니까. 녹음을 해? 녹음하는 거야. 나중에 내가 들어볼 수 있어? 그래서 확인 누르면 이제 시작하는 거고, 이제 결과는 이제 이런 식으로 되는 건데, 이렇게 코골이 소리 녹음을 하는. 얼마나 녹음해? 이게 끌 때까지. 몇 분 동안? 끌 때까지. 오빠가 끌 때까지? 아침에 끄면 그 아침까지 녹음되는 거야? 몇 시간을? 용량을 많이 차지하겠다. 그러면 저 테이프를 붙이기 전이랑 후가 저장이 돼 있어? 근데 약간 뭐 보면 이게 점수가 나오는 거잖아. 이게 이제 코골이 점수가 낮을수록 코를 별로 안 골았다는 얘기고, 높을수록 코를 많이 골았다는 얘기인데, 이거는 이제 딱 예전에 저장해 놓은 건데, 뭐 많이 골 때 이렇게 많이 골 때도 있고. 이제 점수가 몇인데? 57점. 낮을 때는 낮네. 20 몇 점이면. 내 테이프로 붙이니까 좀 이렇게 20점대. 테이프 붙이면서 20 몇 점으로 떨어진 거야? 이렇게. 무료 버전이라서 이제 저장 다 할 수가 없으니까 그냥 캡처하는 거야? 캡처는 거야. 그러면 아까 그 어플 봐봐. 어플에도 점수 높은 게 있었던 것 같은데? 이거 60 몇 점 있잖아. 이때 엄청 늦게 자고 뭐 그런 좀 피곤했었나 봐. 그래서 많이 골았어. 테이프를 붙였어도 많이 골았네 이날은. 뭐 테이프를 붙였다고 안 골고 그런 건 아니고, 많이 골 때도 있고 적게 골 때도 있는데 보편적으로는 좀 적게 고는 것 같아.